그러니까 전체 영화에서 각 씬마다 어떤 공간에 대한 설계들을 해주면 예를 들면 그 캐릭터의 집에 맞는 이 사람이 쓰고 있는 뭔가에 맞는 뭔가를 만들어주는 것들이 대단히 영화에 도움이 될 수도 있겠다. 그래서 그때부터 아마 되게 고민을 많이 하면서 작업을 시작했던 것 같아요. 제가 이거 소리를 만들고도 내가 왜 저 소리를 냈지? 내가 왜 저걸 못했지? 그게 굉장히 많아요. 굉장히 많은 게 매번 있어. 소리를 많이 넣을 수밖에 없어요. 어떤 소리냐를 떠나서 분량의 문제거든요. 근데 많이 넣게 되면 이게 하나하나 이렇게 쌓이면서 깊이감에서 무시 못할 차이가 만들어지거든요. 나중에 이제 쉬리라는 영화가 만들어졌는데 어쨌든 그 당시 쉬리가 만들어졌을 때 사운드로서 꽤 사람들이 한국 영화가 좀 많이 달랐다는 얘기를 들었었어요. 박찬욱 감독도 나한테도 다른 현장 동기사들은 이 상황이면 잠깐 쉬었다 가던가 NG를 내는데 나는 그거를 좋다고 해서 가는 의견을 들어서 참 이상한 동기사다. 그런 우스개로 하는 들은 기억도 납니다. 영화진흥위원회가 녹음실을 만들었던 게 1979년이에요. 그때 당시에 우리나라 영화 제작 환경은 어떤 그 모든 것이 다 모자라는 결핍되어 있는 상황이었는데, 그러니까 초기에는 힘쓰는 법이나 소리 내는 법을 몰라서 일단 세게 치고 막 이렇게 하게 되는데, 나중에 이제 소리 내는 법을 조금 알아갈수록 어떻게 하면 소리가 잘 나고 커지고 무거워지고 이런 것들을 이제 알게 되면서 조금은 요령들이 되게 많이 생기게 되고요. 붐을 드는 사람은 촬영 감독이나 그 현장 배우들이 움직이는 현장에 같이 있다 보니 그 현장에서 배우하고도 커뮤니케이션이 잘 이루어져야 되고, 또 촬영 감독이나 조명 감독하고도 그 커뮤니케이션이 잘 이루어져야 된다고 생각을 하거든요. 이제 영화는 일단 생활 소스들이나 노이즈들이 되게 다양하잖아요. 사운드 이펙트, 폴리, 대사, 후시 이런 것들이 다양하다 보니까 이런 거를 약간 생명력 있게 만지는 거, 이런 것도 되게 매력이 있는 것 같아요.